영상 제작에 구독과 좋아요는 저에게 큰 도움이 됩니다. Look at me sometimes like all you want to do is run. 안녕하세요. 파주 1급 자동차 종합정비소 월드모터스 유튜브 채널에 오신 것을 환영합니다. If all 이번 영상은 벤츠 앞뒤 바퀴 브레이크 패드와 디스크 교체 수리 작업 영상입니다. there are the things 바퀴 쪽에서 삐걱삐걱 거리는 소음과 함께 차량 제동 시 차량 밀림 현상으로 찾아오신 벤츠 고객님입니다. 본격적인 작업 영상 보시죠. 30년 이상 숙련된 직원들이 벤츠 차량을 들어 올리고 4개의 바퀴를 모두 탈착한 후 디스크와 패드 교체 작업을 시작하였습니다. losing almost all my energy. 운전석 쪽 바퀴를 모두 탈착하고 보조석 쪽 바퀴를 탈착하는 작업입니다. 이번 고객님께서는 한쪽에서만 소리가 나고 이상이 있다고 바퀴 한쪽에 있는 패드를 교체하는 것이 아닌 네 바퀴에 있는 모든 디스크와 패드를 새 것으로 교체하기를 원하셨습니다. 교체의 전 패드와 비교하면 완전히 다르죠? 비용이 들더라도 안전한 운행을 위해선 최고의 선택입니다. 네, 새 것으로 교체 작업 완료하였습니다. 항상 건강하시고 다음 영상에서는 더 좋은 정보로 뵐게요.